물어보길래 나 노르라고 자기네들은 가야 될 것 같다 뭐 해가지고 가서 그 남자애가 군자 같은 남자애가 오겠다고 한 거야. 그럼 너 와서 인사하고 식당에 가면 우리끼리 춤추는 거. 그랬는데 이제 그 오빠들이 자기네들이 수정이 남편 친구분들이 자기네들이 결혼식장에서 잘생겼다고 한 친구라고. 잘생겼어? 틀렸대. 야 맛있다. 근데 막 먹어. 먹잖아. 그다음 술 게임을 했는데 너 그거 너랑 영찬이 그러는 거 티야 그거? 왜? 근데 그 오빠가 갑자기 너 티야 이러는 거야. 근데 갑자기 너 티야가 뭐 본 건 있나 봐. 근데 너 티야? 뭐야 이러는 거야. 이게 뭐야? 저는 꼴리기 싫다고. 너 근데 네가 젊은 애들이랑 어울릴 것 같냐고. 몇 살인데? 그러면 서른 하나인가? 저러네. 너는? 그 남자 뭐야? 어떻게 됐어? 그 이유를 얘기해봐. 뭐? 사귀어? 연애? 어제? 몇 살이라고? 말한 거지. 뭐야? 아니잖아. 오빠라고 해? 해? 잘생겼어? 너 사진 안 봤냐? 안 보고 보여줘. 잘해줘? 이제 사귄다니까 뭐. 너 이뻐해줘? 괜찮은 거 같아. 딱 이뻐해주냐고. 아직은 모르겠지. 짜증나. 순둥이가 생겼다. 안 순둥이야. 왜? 내가 만들고 왔는데 가방을 막 아 이거 자꾸 여기 놓지 말라고. 같이 활동할 거라고. 좋아요 하셨어요? 진짜 아니 난 안 봤어 아직. 3분이어가지고 금방 봤어. 다이어트냐? 아니? 자리가 치고 술 먹은 거. 나 아니지? 술 먹은 것도 아닐걸? 나랑 존나 많이 먹었잖아. 이태원도 가고. 맞네. 미쳤나봐. 너 진짜 실망이다. 아 근데 그건 안 나와. 술 먹는 건 안 나와. 영상을 안 찍어가지고 내가. 영상이 없어. 깁스했을 때 영상 찍은 거 하나도 없어. 나 왜 그만둔 줄 알았어? 아 찍었다. 응. 근데 그거 어떻게 올리냐? 울다가 주무시잖아. 거기 봤어? 가면 와 진짜 역대급 개웃긴 거. 근데 이건 안 될 것 같아. 그 영상이 걔가 말 거는 거. 아 진짜? 나 이러면서 나 여기 이렇게 막 이렇게 뚫고 나오려 그래 남자애가. 그 막 인스타 보여 이런 거 다 있었어. 각자 디프를 하면 가서 인사하면서 내주고 오거나 이렇게 하는 거. 아 맞아. 결혼하게? 너 결혼 못해? 못해. 안 할 거야. 우리 둘이 결혼 안 하기로 했어. 진짜? 우리 요양원 차릴 거야. 차린다고? 황정 요양원이라고. 원래 이거 내 꿈이었거든? 어제도 나 그 남해 쪽에 건물 하나 사가지고 근데 결혼을 했는데 남편이랑 같이 사자는 경우 아니면 결혼 안 해서 혼자 늙어가는 경우 그런 분들을 보는 거야. 근데 우리 같이 환경이야. 근데 나는 너무 힘드니까 판매는 하지 마. 뭐야. 그냥 간간히 내가 먹고 엄마가 그냥 아주 시골에 쳐박는구나 이러는 거야. 근데 내가 응 엄마 약간 너무 조심해 살았어. 근데 나는 아직까지 그거 의문이야. 그러니까 결혼할 상대를 만나면 진짜 그게 삘이 온다고 하잖아. 그럼 그게 진짜 올까 싶어. 나는 근데 그건 있어. 결혼은 뭐랬고 이 사람이랑 연애는 하고 있다라는 그건 없어. 아이 야 그거 존나 많아 그거는. 야 그거는 나 지금 연애를 할 것 같아. 야 그거 그게 안 달라. 뭔 말인데 그게 다시 말해봐. 그래서 몇 명 있었는데? 이씨 뭐 빵명이잖아 너 그래도 그 연애한 애가. 요즘 재밌어. 뭐가? 사는 게? 사는 게 뭐가 재밌어? 좀 재미가 없다 사는 거. 뭐가 재밌어? 뭐가 재밌어? 연애하니까. 뭐가 재밌냐고. 연애하니까. 남자친구랑 연락하는 게? 연락하면 무슨 얘기해? 버거지빵 막 이래? 그냥 뭔가 진짜 애교 별로 없을 것 같아. 우리한테도 없잖아. 너 진짜 나보다 더 없을 것 같아. 얘는 그냥 없어. 술 먹으면 있어. 아니야 너 그 애교가 아니야. 맞아 그냥 해볼래. 애교랑 해볼래랑 달라요. 해볼래는 이거야. 애교
이자 안 했네. 이자 텔레비가 안 틀어져요. 설마 오. 말로 조금씩 왔으니까 마세요. 네. 지혜가 죽이는 거야?